ওখানো রাখছি ম্যাকরিল, টিনর mackerel, tomato ketchup দেওয়া, সস দেওয়া আর কি। তো টিনর ম্যাকরিল আজকে রান্না করমু। এই যে রানার বিনস কয়, ইংলিশ একটা উরি, তো খুবই মজাদার, মিষ্টি মিষ্টি লাগে আমার গেছে। তো টিনের ম্যাকরিল কিতা করমু, ওগুলারে ধইমু, ধোয়ার পরে গিয়া যে টমেটোর সস থাকে ওগুলা ফালাইমু। আসসালামু আলাইকুম আমার প্রিয়জন, আমার আপনজন, যারা রঙ্গিলার সাথে ভিডিও দেখইন, সকলরে শুরুতেই ধন্যবাদ জানাই। শুক্রিয়া যারা ভালোবাসার সাপোর্ট দিরা। অনেকে প্রিমিয়ারে যুক্ত কররা, অনেকে গোপনেও প্রিমিয়ারর ভিডিও দেখইন। শুক্রিয়া, ধন্যবাদ সবার জন্য। প্রথমে আমি ফুলকপি কাটিয়া নিলাম, আর তারপরে ফুলকপির ডাঁটাগুলো ছোটো ছোটো করিয়া কাটিয়া নিমু। শুটকি দিয়া রান্না করমু একটা তরকারি, রানার বিন ভাজি করমু, ফুলকপি রান্না করমু। তো পাশে থাকউক্কা, দেখতা পারবা রঙ্গিলার রান্না, কিভাবে রান্না করি। ইফতারে খাইমু কুসকুস বিরান আর চানা বিরান, তাও তোমাদের সাথে শেয়ার করমু। যে মুরগর রোস্ট করতাম, আর ওদিন কইছিলাম দেখাইমু, পরবর্তী ভিডিও দেখতা পারবা পাশে থাকলে। তোমার প্রিয়জন সকল কিতা কররা, ভালা আছইন নি? আমি রঙ্গিলা আলহামদুলিল্লাহ তোমাদের দোয়ার বরকতে মহান পাক রব্বুল আলামিনের দোয়ায় ভালো আছি। বিসমিল্লাহির রহমানির রহিম। কড়াইতে তেল দিছলাম, তারপরে দিছলাম পিঁয়াজ বয়েল করা, তারপরে মরিচ, হলুদ, বলস কারি পাউডার, লবণ দিয়া মশলাটা ভালো করে কষিয়ে নিয়ে অল্প পানি দিমু। পানি দিয়া আরবারও মশলাটারে কষিয়ে নিমু। তারপরে দিমু ফুলকপি। ফুলকপি দিয়া ভালো করে কষিয়ে নিমু। তো কইও ভাই বইন অকল, আমার রান্না তোমরার গেছে কিলা লাগে। আর শুরুতেই কইরাম ভাই বইন অকল, মাঝে মধ্যে রাগের মাথায় কিছু কথাবার্তা বলি, ক্ষমা প্রার্থী, ক্ষমা করিয়া দিও। আর আমার কণ্ঠর সুর এমনই গিয়া লাগে আমি রাগ করি করি কথা কইরাম। তো ফুলকপির ডাঁটা দিয়া রান্না করমু তরকারি, শুটকি দিয়া। তো ওখানো কিতা করলাম, ফুলকপি রান্না বইলাম, আর ওখানো যে কইলাম ম্যাকরেল ফিশ টিনর, ওগুলা শিম দিয়া ভাজি করমু। তো বিসমিল্লাহির রহমানির রহিম, কড়াইতে তেল দিলাম, কাটিয়া রাখা পিঁয়াজ দিলাম, লবণ দিলাম, হলুদ গুঁড়ো, মরিচ গুঁড়ো, বলস কারি পাউডার দিয়া ভালো করে পিঁয়াজটা ভাজিয়া নিলাম। ফুলকপি কাটিয়া রাখছি, ধুইয়া নিমু, রানার বিনস ধুইয়া নিছি। পাকঘরটা এলোমেলো আছে, তারপরে সব কিছু গুছাইমু। তো কারার গেছে ভালা লাগে আমার ভিডিও, কইবা, খুশি লাগে কইন যেনে। এত সুন্দর করি আর ভিডিও এডিট করতাম পারি না, অনেকে কত সুন্দর করিয়া করইন। তো লেখাপড়া না থাকলে ভাই বইন অকল, জীবনটা ব্যর্থ জীবন বৃথা, কারণ লেখাপড়া নাই তার জন্য। তো কুনধারে গিয়া ভিডিওরে কিলা ফ্লাশিংর মতন টাইন করিয়া আনতাম, কাটিয়া আনতাম, ওগুলা চিনি না, বেড়াছেড়া লাগাইয়া দেই। তো যেমনভাবে ভিডিও করি তোমাদের সাথে তেমনই শেয়ার করিয়া দেই, অবশ্যই আমার ভাই বইনে বুঝতা পারবা। দীর্ঘ অনেক দিন ধরিয়া আছি তোমাদের সাথে, তোমরাও আমার সাথে আছো। ওগুলা কি করিমু এখন, টিনর মুখ খুলিয়া নিমু, আর তারপরে একটা জালি ক্যালেন্ডারও নিয়া টমেটোর যে কেচাপ আছে ওগুলা ফালাইয়া দিমু ধইয়া। টমেটোর কেচাপ দিলে ঠেংসি ঠেংসি লাগে, তার জন্য খাইতাম পারি না। তো মাছগুলা যে ম্যাকরেল কইলাম, ও দেখো ধইয়া নিলাম আমি একটা ক্যালেন্ডারও। তারপরে হাত দি জোর জোরা করিয়া ভাঙ্গিয়া নিমু, আর তারপরে দিয়া দিমু। দেখছইন শিম দিছলাম, শিম লাড়াচাড়া করিয়া এখন এই মাছগুলোও দিয়া দিলাম। মাছগুলা দিয়া কি করলাম, লাড়াচাড়া করিয়া ঢাকনা দিয়া ঢাকিয়া রাখমু। আর ফুলকপি রানরাম, তাও দেখতা পারবা গিয়া। তো আমার আপনজন প্রিয়জন, কিতা করইন সবাই? আল্লাহর রহমতে ভালা আছইন। তো এত সুন্দর করি কথাও কইতাম পারি না, তার জন্য মাঝে মাঝে গান দিয়া ছাড়িয়া দেই ভিডিওটা, অবশ্যই বুঝতা পারইন আপনারা। কথা কইবারও অভিজ্ঞতা লাগে, বুঝছইন? কথা কইবারও অভিজ্ঞতা লাগে, জ্ঞান লাগে। তো সব কিছুর কমতি আমার কাছে, তার জন্য যেমন করিয়া পারি এমনই দিয়া দেই। তার জন্য কন্টেন্ট সুন্দর নাই, ভিউ নাই, কি করমু, কিচ্ছু করার নাই। আছি 6 দিন, এইভাবেই চলিয়া যাইমু। আমার প্রিয়জন, আপনজন, যদি ভালা লাগে, আমি যেভাবে রান্না করছি, রান্না করিয়া খাইয়া দেখতা পারইন আপনারা, অবশ্যই ভালা লাগতে পারে। তো ফুলকপি রান্না করমু কি দিয়া, আমার মেয়ের জন্য কয়টা চিংড়ি মাছ দিমু, বেশি দিতাম নায়। আমার মেয়ে কইছে নিরামিষ রানতাম, তার জন্য তো আমি দিয়া দিলাম কয়টা চিংড়ি মাছ। তখন দুই পকেট চিংড়ি বার করিয়া রাখছি ভিজাইয়া। ফুলকপির ডাঁটা দিয়া আর শুটকি দিয়া চিংড়ি দি রান্না করমু। আর কয়টা চিংড়ি দিয়া দিছি ফুলকপির মাঝে। মশলাটা কষিয়ে কি করলাম, ফুলকপির মাঝে চিংড়িগুলা ধুইয়া দিয়া দিলাম। ইফতারের জন্য আমার মেয়ে বানাইয়া রাখছে কুসকুস আর কি চানা বিরান। দেখরা আমার ভাজিটা অইয়া গেছে আর ফুলকপিটা অইয়া যাইব। তারপরে আমি যে কবির ডাঁটা শুটকি দিয়া আর রান্না করমু। খুবই মজাদার অইছে, খাওয়ার পরে তোমাদের সাথে ভিডিওটা শেয়ার করছি। দেখছো, কোনো অভিজ্ঞতা নাই, তার জন্য এই যে দৌড়াই দৌড়াইয়া ভিডিও করি, ওগুলা কাটি কাটি ঠিক করতাম পারি, কিন্তু ওগুলা চিনি না কেমনে তনে কাটইন, কাটলে সারা কাটিয়া ফালাই দেই। থাকউক্কা ভাই বইন অকল পাশে, দেখতা পারবা ফুলকপি রান্না, ফুলকপির ডাঁটা শুটকি দিয়া রান্না করলাম, সিলেটি চেপা শুটকি দিয়া, পেউয়া শুটকি দিয়া, লগে দিমু নাগামরিচ, চিংড়ি মাছ। আর ফুলকপি রান্না করলাম চিংড়ি মাছ দিয়া, আর করলাম রানার বিনস, ম্যাকরিল, টিনর ম্যাকরিল ফিশ দিয়া। তো যা দেখাইলাম, কেমন লাগলো তোমাদের কাছে কইবায়, ভালো লাগলে উৎসাহ পাইমু। আর কথার দরুন ভুল ত্রুটি অইলে ক্ষমা করিয়া দিবায়। আজ আছি, কাল যদি হয় না থাকি এ দুনিয়ায়। খুবই মজাদার খাবার আমার ভাই বোনের সাথে শেয়ার করলাম রঙ্গিলায় আজকে ভিডিওর মাঝে। ধৈর্য ধরিয়া যারা আমার এত লম্বা প্রিমিয়ারও সাপোর্ট দেইন, আমার অন্তর তনে অনেক দোয়া, অনেক ভালোবাসা। কর্ণফুলী রে সাক্ষী রাখিলাম তরে, কর্ণফুলী রে সাক্ষী রাখিলাম তরে। অভাগিনীর দুঃখের কথা কও বন্ধুরে, কর্ণফুলী রে সাক্ষী রাখিলাম তরে, কর্ণফুলী রে সাক্ষী রাখিলাম তরে। অভাগিনীর দুঃখের কথা কইব বন্ধুরে, সাক্ষী রাখিলাম তরে। সাক্ষী থাক আকাশ বাতাস যত তরুলতা, সাক্ষী থাক আকাশ বাতাস যত তরুলতা। কার কাছে বুঝাইয়ুম আমার মনের কথা, যদি না পাই বন্ধুরে আই ভুলাইয়ুম কারে। যদি না পাই বন্ধুরে আই ভুলাইয়ুম কারে। কর্ণফুলী রে সাক্ষী রাখিলাম তরে। অকল সমত আইতো যাইতো সাম্পান এখান বাই। এই ঘাট তনে ওই ঘাট যাইতো ভাটিয়ালি গাই। কদিন না দেখি তারে আই মন দিলাম যারে। কদিন না দেখি তারে আই মন দিলাম যারে। কর্ণফুলী রে সাক্ষী রাখিলাম তরে। ইশারাতে ডাইকতো বন্ধু আর গোপনে, ইশারাতে ডাকতো বন্ধু আর গোপনে। কানে কানে মনের কথা কইতাম দুজনে, যাইতাম ঘরের বাহিরে তার বাঁশির সুরে, যাইতাম ঘরের বাহিরে তার বাঁশির সুরে। কর্ণফুলী রে সাক্ষী রাখিলাম তরে। অভাগিনীর দুঃখের কথা কবি বন্ধুরে, কর্ণফুলী রে সাক্ষী রাখিলাম তরে। কর্ণফুলী।